자, 긴장하지 말고. 오케이? 네. 어딨나? 그에게 이런 문제가 있는 이유를 알아봅시다. 뭐 해봅시다 하니까 let's로 시작했어요. 이제 알아보다가 뭘로 돼 있어? find out으로 돼 있어. 그지? 알아보자. 네. 그러면 거기에 대한 목적어가 뭐예요? 이유지. 그지? 그러니까 the reason. 그러고 나서 reason이 명사인데 여기서 이까지가 뭐뭐 하는 이유, 동사 하는 이유야. 네. 오케이? 그래서 이게 명사를 꾸며주니까 형용사 역할을 하는데, 여가 뭐가 있다, 있는, 동사하다, 동사하는으로 끝나가지고 명사 꾸미면은 관계사 써야 되잖아. 선행사가 the reason이니까. 관계부사. 관계부사 Y 쓰는 거죠. 근데 그에게 이런 문제가 있다라는 거는 뭐 there is this kind of problem to him이 아니고 여기 보면은 그가 이 문제를 가지고 있다라고 삼형식 문장으로 돼 있어요. 그러면 네. 그에게가 주어가 되고 이런 문제가 목적어가 되고 있다가 가지고 있다 삼형식 동사 has로 된 거죠. 관계부사 Y. 오케이? 영어로 해보세요. Let's find out the reason. 형용사절이 있어야지. 네. 형용사절 접어서 뭐 썼니? Why 그렇지. he has this problem. 굿. 네. 좋아요. 자, 그 다음에, 요거는 그냥 다운편에 들어간 거네. 너 또 내 아이폰 잃어버렸지? 잃어버렸지? 너는 왜 그렇게 조심성이 없니? 이놈의 새끼야. 이렇게 들어갔어. 네. 그럼 여기서, 자, 요거 힌트 봅시다. 요거 삼형식이네, 그지? 네. 그러면, 요거는 again으로 맨 뒤에 들어가고, 얘가 주어고, 얘가 목적어고, 그지? 그냥 너는 과거 시제 동사예요. You lost my earphones. 이어폰 두 개니까 earphones again. 너는 왜 그렇게 조심성이 없니? 그렇게가 뭐예요? 그지? 소예요. 조심성이 없다, 없니가 있다 없다 동사가 아니고 네. 조심성이 없다라는 careless라는 형용사를 썼어. 그러면 형용사와 있고 얘의 이 주어의 상태를 표시하니까 얘가 보어로 들어간 이 형식입니다. Y 들어갔고요. 네. 해보세요. You lost my earphones again. Why are you so careless? 너무 정답입니다. 오케이? 네. 자, 그 다음에 팔 아프다. 브라이언은 그의 감정을 표현하기 위해 위해가 있네. 네. 위해 이게 뭘로 표현되는지 모르겠어요. 너로 문장을 시작하고 있군요. 뭐뭐 하고 있군요는 진행형으로 썼네요. 야가 진행형이고 그 다음에 브라이언이 주어고 그지? 얘가 동사고 그 다음에 얘가 목적어죠. 네. 그럼 Brian is starting 문장 a sentence. 너 로인데 로가 with야. 네. with you. 그 다음에 뭐뭐 하기 위해 목적인데 to 부정사의 부사적 용법을 썼어요. to express. 그 다음에 express 삼형식 동사 출신이니까 그의 목적어가 his feelings. 네. 오케이? 해보세요. 잠시만요. Brian is is 나왔으면은 is starting 그 다음에 a sentence with you to express his feelings. 굿. 네. 잠깐만. 계속. 그 다음에 대신에 그는 나 메시지를 써야 해요. 오케이? 자, 요거는 중학교 거를 조금 넘어서서 봐야 되는데 네. instead라는 여기서 지금 부사로 쓰였잖아. 네.
얘랑 바꾸어 쓸 수 있는 말이 rather라는 말이 있어요. 얘도 부사예요. rather나 instead는 우리 경상도 사투리로 말하면 그게 아니고요 이런 거야. 딱 그 느낌이야. 오케이? 네. 그러면 지금 앞문장과 뭔가 대조되는 말이 나와야 되겠죠. 근데 뒤에 나오면 보면은 얘는 써야 해요. He should use the I message. I message를 he should use 해야 돼요. 이런 말인데 네. 그러면 앞문장에는 뭐 쓰면 안 돼요라는 말이 들어갔다. 그죠? 네. 그지? 근데 안 돼요라고 안 왔고 그냥 이렇게 하고 있어요라고 중학교 교재니까 안 돼 이런 말은 강하게 안 썼나 봐요. 그러면 요게 문장 삽입으로 요거 위치 어딜까요? 이런 거 나올 수 있어요. 알겠습니까? 네. 해보세요. 대신에 Instead, he should use the iMessage. 오케이. 네. 자, 그 다음에 나로 시작하는 것은 그가 남동생을 비난하기보다는 어이씨 겁나 길다. 보다는 뭐뭐 하기보다는 네. 자신이 느끼거나 생각하는 것에 집중하도록 우리 도록 뚜룩 아예 도울 네. 수 있답니다. 수가 영어로 뭐야? Can. 그렇죠. 네. 수가 캔이지, 그지? 네. 그럼 돕다가 동사잖아. 그럼 오형식이겠죠. 네. 그러니까 목적격 보호자에 투부정사나 원형 부정사를 쓰는 헬프니까 네. 여기 도록으로 나왔다는 건 얘가 목적격 보호라는 거죠. 네. 그러면 누가 돕냐고? 누가 집중하냐고? 느끼거나 생각. 누가 집중합니까? 내가. 그가. 오케이? 네. 자, 보세요. 영어 보자. starting with I가 주어예요. 얘가 주어야. 네. 동명사 주어야. can help야. 그럼 오형식이냐 목적어 나와야 되겠지. 그러니까 여기가 근거죠. 목적어죠. 그가, 그지? 네. 그 다음에 도로, to. 여기 to 아니네. 그냥 focus네. 원형 부정사 썼어요. to 부정사 써도 되겠지만. 네. 그냥 focus on. 그지? 네. 동사 하는 것이면 여러 가지로 쓸 수 있지만 여긴 명사절 접속사 was로 썼어요. 오케이? 네. 근데 명사절 안에서는 네. was은 단어로서의 품사가 명사죠. 네. 그래서 뒤에가 불완전해야 되지. 네. 근데 그 명사절이 요렇게 되어 있어요. 근데 자신이 느끼고 뭐 생각을 하는 거의 주체가 똑같이 역시 그기 때문에 한국말에서는 여기 있는 그가를 빌려와서 네. 한 요까지 봐야 돼. 요까지. 오케이? 그래서 what he feels or thinks겠지, 그죠? 네. 그 다음에 뭐뭐 하기보다가 rather than이야. rather than 네. point the finger at his brother. 비난하는 게 뭐라고요? Point at. 너 뭐야 이 새끼야 이거. 네. point The finger. the finger at. 그러니까 비난하다가 결국에 어떤 거냐 하면 포인트가 사명식 동사고 목적어가 손가락이라는 목적어예요. 손가락을 가리킨다. point the finger. 근데 그거를 어떤 대상을 이게 그의 야가 그의 브라더면 이렇게 하는 거죠. 그죠? 네. 너 이 새끼야 하면서. 근데 여기서 조심해야 되는 거는 뭐뭐 하기보다는 했을 때 여기 동사 원형 나왔어요. 네. 오케이? 네. 그래서 얘가 그러면 병렬로 나와야 되는데 뭐랑 병렬일까? feels랑 things랑 병렬이 아니에요. 절대 될 수가 없어요. 네. 오케이? 네. 여기는 s가 붙었고 여기는 안 붙었잖아. 그지? 그러면 뭐고? help냐 아니면 focus냐? focus. Focus. 그지? 네. 왜? 저. 이 행동을 하는 주체가 결국 야라고. 네. 알겠습니까? 그렇게 기억하세요. 네. 그러면 자 봐봐. 네.
주어가 나로 시작하는 것은. 네, starting with I 그 다음에 또 오형식이었잖아. can help can help 목적어. him 그 다음에 목적격 보호 원형 부정사로 있었어요. focus on. focus on. 그지? 네, 그 다음에 focus on 그 전치사 on 다음에 명사가 와야 되는데 거기 명사절 왔었어요. 네, 명사절 접수사 뭐였니? what. 그렇지, what. 네. 그다음에 명사절인데 거기 what이 그 명사절 안에서 목적어 역할을 하고 있었어. 그럼 주어 동사가 있어야 되죠. 네, 그게 뭐야? he he 느끼거나 생각하는 feels or thinks. things, 그지? 네, 그다음에 뭐뭐 하기보다는 rather than. 그다음에 거기가 focus랑 병렬로 나오는 비난하다. point the finger at his brother. good. 오케이? 네, 잘했죠. 그다음에 요까지 다 하고 요거 한 번에 다 한번 해봅시다. 내가 가장 좋아하는 이어폰이 없어져서 난 정말 똑당해. 네 서가 영어로 뭔지 아나? 이게 비코즈예요. 만나서 반갑다. 나이스 투 미쭈 할 때 만나서도 감정의 원인이잖아. 그지? 네, 맞지? 서가 비코즈입니다. 그래서 내가 가장 좋아하는 폰이 없어져서가 비코즈 절로 되어 있을 거예요. 네, 그러면 이게 없어지다가 지금 수동태로 나왔고요. 이어폰은 아까 내가 복수명사라 그랬잖아. 네, 그러면 my favorite earphones are lost. 그 다음에 앞에 because 있고요. 근데 그게 지금 등살에 있어요. 먼저 나온 게 아니고. 네. 난 정말 똑당해. I am so upset. 여기는 I am really upset이네. 됐어요? 네. 해보세요. I'm really upset. 부사절. 뭐야? 부사절 접속사부터 가야 되지. Because my favorite earphones are lost. 그렇지, 수동태로. 네, 됐지? 자, 이제 이거 동영상 찍는 거 올릴 거니까 잘해야 된다. 이거 안 하면 내 망한다. 자, 해보세요. 처음부터요. 처음부터. Welcome 화면 보지 마. 이거 봐, 아니야. Welcome to All About Teens. I'm Dr. Kelter. Today we are going to talk about using good communication skills to express ourselves more effectively. 굿. Let's start with 그렇지. first clip about Brian. 좋아요. When Brian tries to talk to his brother, he always ends up arguing with his brother. Let's find out 목적어. the reason 그 다음에 관계절. why 삼형식 문장이었죠. why he has this problem. 굿. You lost my earphones again. Why are you so careless? Brian is starting a sentence with you to. 잠깐만. 야, 지금 이거 들고 있느라 다시 한 번 더. Brian is starting a sentence with you to. 잠깐만. 문장을 with you. 그 다음에 여기 뭐뭐 하기 위해니까 to 부정사의 부사적용법이었죠. to express his feelings. 굿. Instead, he should use the iMessage. the iMessage인지 iMessage 나는 그건 모르겠다. 그 다음에 좋아요. Starting with I can help
focus No. 헬프 5형식이잖아. 준사역. him focus on what he feels or thinks rather than point the finger at his brother. 굿. 자, 그다음에 마지막. I'm really upset because because my favorite earphones are lost. Great.